އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބަލަން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިވަގުތު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ގާތަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން މިއަދު މި ނޫނު އަތޮޅަށް ވަޑައިގަންނަވުމަށް ހަމަޖެހިފަ ވާތީވެ، އެކަމާ ގުޅޭ މި ފަހުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ ރައީސް މިވަނީ މިހާރު ހަމަ ނޫނު އަތޮޅުގެ މި މާފަރަށް ވަޑައިގެންފަ. އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ނޫނު އަތޮޅަށް ނިސްބަތްވެވަޑައިގަންނަވާ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނާ އަދި ހަމަ އިސް މި ފަރާތްތައްވެސް ހަމަ ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅަކީ މި ރައްޔިތުންނާ ގާތަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅު ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. އެގޮތުން މި ނޫނު އަތޮޅުގެ 13 ރަށަކަށް އެމަނިކުފާނު މި ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. މި ހަތަރު ދުވަހުގެ ދަތުރުފުޅެއް. އެމަނިކުފާނު މާލެ އެނބުރި ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަ މިވަނީ މި ހަފްތާގެ ބުރާސްފަތި ދުވަހު. މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު 13 ރަށަކަށް ވަޑައިގަންނަވާ އިރުގަ ނޫނު އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފައި. ހެނބަދޫއާ، ހޮޅުދޫއާ، ޅޮހި، ކުޑަފަރި، ކެނދިކުޅުދޫ، ވެލިދޫ، މަނަދޫ، މަގޫދޫ، މާޅެންދޫ، މާފަރު، މިލަދޫ، ފޮއްދޫ އަދި ލަންދޫ. މި ހުރިހާ ރަށަކަށްވެސް ވަޑައިގެން ރަށުގެ ކައުންސިލްތަކާ ބައްދަލު ކުރައްވާ، މި ރައްޔިތުންގެ މި ހުރި ކަންބޮޑުވުންތައް އަޑުއައްސަވާ އަދި ރަށަށް ކުރިއަށް ގެންދެވޭނެ، ރަށުގަ ކުރިއަށް ގެންދެވޭނެ މަޝްރޫއުތަކާ ނޫނިއްޔާމު ކަންތައްތަކާ ގުޅޭގޮތުން މަޝްވަރާ ކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި ހަމަ ރަށްރަށުގަ މިވަގުތު ފެށުމަށް ހަމަޖެހިފައިވާ ކަންތައްތައް ފައްޓަވާ ދެއްވުމަށް ވެސް މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. މިހާރު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މާފަރަށް ވަޑައިގެންނެވުމުން ތިބޭފުޅުންނަށް ފެނިގެން މިދަނީ މާފަރުން އެމަނިކުފާނަށް މި ހޫނު މަރުޙަބާއެއް ކިޔަމުން ދާތަން. އެގޮތުން ހަމަ މި އެ އަތޮޅުގެ ކުދިބޮޑު ގިނަ އަދަދެއްގެ ރައްޔިތުން ހަމަ އެ ސަރަހައްދަށް ހާއްސަކޮށް މި މާފަރުގެ ރައްޔިތުން އެ ސަރަހައްދަށް މި ގޮސް ތިބިކަން ހަމަ ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅުތަކަކީ މި ރައްޔިތުންގެ ހާލު ބެލުމަށްޓަކާ ސިލްސިލާކޮށް އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. އެގޮތުން މިއަހަރުގެ ތެރޭގަވެސް އެމަނިކުފާނު މިވަނީ ހުވަދު އަތޮޅަށާ އަދި ރާ އަތޮޅަށާ ދާލު އަތޮޅަށް ވެސް ދަތުރު ކުރައްވާފަ. އެ ރަށްތަކުގެ ރައްޔިތުންނާ ވެސް ބައްދަލު ކުރައްވާ ރައްޔިތުންގެ ހާލު ބައްލަވާފަ އަދި ރަށްރަށުގަ ކުރިއަށް ގެންދެވެން ހުރި މަޝްރޫއުތަކާ ގުޅޭގޮތުން ކައުންސިލްތަކާ އެމަނިކުފާނު މިވަނީ މަޝްވަރާ ކުރައްވާފަ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ނޫނު އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ޒިޔާރަތް ކުރައްވާ، އެ ރަށްރަށުގެ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. މި ބައްދަލުކުރެއްވުމުގެ ތެރެއިން ރަށްރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ކަންކަމާ ރައްޔިތުން އެދޭ ކަންކަމާ ގުޅޭގޮތުން މަޝްވަރާ ކުރައްވާނެ. އަދި ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ރައްޔިތުންގެ ހާލު ބައްލަވާނެ. މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ ރަށްރަށުގެ ތަރައްގީއަށް ސަރުކާރުން ކުރިއަށް ގެންދަވާ މަޝްރޫއުތައް ފައްޓަވާ ދެއްވުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. އެގޮތުން ރަށްރަށުގެ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ މަސައްކަތްތައް ފެއްޓެވުމާ، ޕޮލިސް ޕޯސްޓް ގާއިމްކުރުމުގެ މަސައްކަތްތައް ފައްޓަވާ ދެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. ޕޮލިސް ޕޯސްޓްތަކަކީ މީ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް ޕޮލިސް ޕޯސްޓެއް ހުންނަން ޖެހޭނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މީގެ ކުރިން ވިދާޅުވެފަ. އެގޮތުން ހަމަ މި ޕޮލިސް ޕޯސްޓްތައް ގާއިމްކުރުމުގެ މަސައްކަތްތައް މިހާރުވެސް ހަމަ ހަލުވިކަމާއެކު ހުރިހާ ރަށެއްގަ ވެސް ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. ދެންމެ ހަމަ ތިބޭފުޅުންނަށް ފެނިގެން ތިދިޔައީ ރައީސުލްޖުމްހޫރިއްޔާ ނޫނު އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ހަތަރު ދުވަހުގެ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ނޫނު މާފަރަށް ވަޑައިގެންނެވުމުން އެރަށުން އެމަނިކުފާނަށް ހޫނު މަރުޙަބާއެއް ދެންނެވި މަންޒަރު. މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ރަށްރަށުގެ މި ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރައްވާ ކޮމިޓީތަކާ ބައްދަލު ކުރެއްވުމަށް ހަމަޖެހިފަވާއިރުގަ ބައެއް މަޝްރޫއުތަކުގެ ފެއްޓެވުން ވެސް ހަމަ މި ފައްޓަވާ ދެއްވުމަށް ހަމަޖެހިފަވާކަން ވެސް ފާހަގަކޮށްލެވޭ. އެގޮތުން މާފަރަށް ބަލާއިރުގަ، މާފަރުގަ ކުރިއަށްދާ ކަންތައްތަކަށް ބަލާއިރުގަ، ދެން ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާނީ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމަށް. އަޅުގަނޑު ކުރިން ވެސް ހަމަ ދެންނެވިހެން މި ޕޮލިސް ޕޯސްޓުތައް ނޫނީ ހަމަ ފުލުހުންގެ މަރުކަޒުތަކަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ގެ ތަސައްވުރެއް ހުރިހާ ރަށެއްގަ ވެސް ޕޮލިސް ޕޯސްޓްތައް ޤާއިމް ކުރުމަކީ އެއީ ހުރިހާ ރަށަކީ ވެސް އަމާން ރަށެއް ގޮތުގަ މި ހަމަޖެއްސެވުމަށްޓަކާ އަދި މި އެ ހުރިހާ ރަށެއްގަ ވެސް ފަސޭހައިން ރައްޔިތުންނަށް ފުލުހުންގެ ޚިދުމަތް ލިބޭނެ ގޮތްތައް ހަމަޖެއްސެވުމަށްޓަކާ ކޮންމެ ރަށެއްގަ ވެސް ފުލުހުންގެ މަރުކަޒެއް ހުންނަން ޖެހޭނެ ކަމަށް ފާހަގަކުރައްވާފަ އެބަވޭ. އެހެންވެ، އެ މަސައްކަތްތައް މި އަހަރުގެ ތެރޭގަ ހާއްސަކޮށް ހަމަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަވާކަން ފާހަގަކޮށްލެވޭ. އެއަށް ފަހުގަ މި މާފަރުގެ ކައުންސިލާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލުކުރައްވާނެ. އަދި ރަށުގެ މި ބައެއް މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް ބައްދަލުކުރެއްވުމަށް ހަމަޖެހިފަވޭ. ރައީސުލްޖުމްހޫރިއްޔާ މާފަރުގެ ރައްޔިތުންނާ ވެސް އެއަށްފަހުގަ ބައްދަލުކުރެއްވުމަށް ހަމަޖެހިފަ މިވަނީ. އަދި އެއަށްފަހު އެމަނިކުފާނުގެ ދަތުރުފުޅުގެ އިތުރު ރަށްތަކަށް ވަޑައިގެންނުމަށް މިވަނީ ހަމަޖެހިފަ. މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މި ހަތަރު ދުވަހުގެ ތެރޭގަ 13 ރަށަކަށް ވަޑައިގެންނުމަށް މިވަނީ ހަމަޖެހިފަ. ދަތުރުފުޅު ނިންމަވާލެއްވުމަށް ހަމަޖެހިފަ މިވަނީ މި ހަފްތާގެ ބުރާސްފަތި ދުވަހުކަން ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅަކީ މި ސިލްސިލާކޮށް ކުރިއަށް ގެންދާ ދަތުރުފުޅެއް. އެގޮތުން މިއަހަރު މިވަނީ ހުވަދު އަތޮޅުގެ ބައެއް ރަށްތަކަށާ، ރާ އަތޮޅަށާ އަދި މީގެ އިތުރުން ދާލު އަތޮޅަށްވެސް ވަޑައިގެން އެ އަތޮޅުތަކުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، އެ ރަށްރަށުގެ، އެ އަތޮޅުގެ މި ރަށު ކައުންސިލްތަކާ ބައްދަލުކުރައްވާ، ރަށްތަކުގެ ތަރައްގީއަށް ކުރެވެން ހުރި ކަންތައްތަކާ ގުޅޭގޮތުން މަޝްވަރާ ކުރައްވާފަ. މި ރަށްރަށުގެ ތަރައްގީއަށް ތަރައްގީގަ ރައްޔިތުންގެ ބަސް ހިމެނުމަށްޓަކާ ނޫނީ އާއްމުން ކައުންސިލްތަކުގެ ބަސް ހިމެނުމަށްޓަކާ އެމަނިކުފާނު ކުރިއަށް ގެންދަވާ މުހިއްމު ކަމެއް ގޮތުގަ ސަރުކާރުން ވެސް ފާހަގަކުރައްވާ. އެގޮތުން މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ވަރަށް ގިނަ ކަންތައްތައް ފާހަގަ ކުރެވިގެން ކަންތައްތަކަށް ހައްލު ހޯދުމަށްޓަކާ ސަރުކާރުގެ އެކި މުއައްސަސާތައް ގުޅިގެން މަސައްކަތް ކުރައްވަމުން އަންނަ ކަމަށް ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ރައްޔިތުންނަށް ރަށްރަށުގެ މި ހުރި ކަންބޮޑުވުންތައް އަޑު އަހާ، އަދި އޭގެ ހުރި މި ކަންތައްތައް ވަޒީރުންނާ މަޝްވަރާ ކުރެއްވުމަށް ފަހުގަ، އެ ހައްލުތައް ހޯއްދަވާ ދެއްވުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތައް ކުރައްވަމުން އަންނަކަން ވަޒީރުން ވެސް ފާހަގަކުރައްވަމުން އަންނަނީ. އަދި މި ދަތުރުފުޅުތަކުގެ ތެރެއިން މި ރައްޔިތުންނާ ސަރުކާރާ އޮތް ގުޅުން އިތުރަށް ބަދަހިވަމުން އަންނަކަން ވެސް ސަރުކާރުގެ އެކި ވުޒާރާތަކުގެ ވަޒީރުން ހަމަ އަންނަނީ ފާހަގަކުރައްވަމުން. މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ހަމަ ބައެއް ވަޒީރުން ވެސް ވަޑައިގަންނަވާ. އަދި ބައެއް ދަތުރުފުޅުތަކުގަ ހަމަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ކުންފުނިތަކުގެ އިސްވެރިން ވެސް ބައިވެރިވެވަޑައިގަންނަވާތަން. މީގެ ސަބަބުން ރައްޔިތުންގެ މި ހުންނަ ކަންބޮޑުވުންތައް ނޫނީ ހަމަ ކައުންސިލްތަކުން މި ބޭނުންވާ ކަންތައްތައް ރައީސާ ހިއްސާ ކުރައްވާ ވަގުތުން އެ ކަންތައްތަކަށް އެޅެން އޮތް ފިޔަވަޅުތަކާ އަދި އެ ވަގުތަށް މި އޮތް ހައްލުތަކާ ގުޅޭގޮތުން ވެސް މަޝްވަރާތައް ކުރެވިގެންދާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ. ރައީސްގެ މި ދަތުރުފުޅުގަ މި ނޫނަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގަ 13 ރަށަކަށް ވަޑައިގަންނަވާނެ. އެއީ ހެނބަދޫއާ، ހޮޅުދޫއާ، ޅޮހި، ކުޑަފަރި، ކެނދިކުޅުދޫ، ވެލިދޫ، މަނަދޫ، މަގޫދޫ، މާޅެންދޫ، މާފަރު، މިލަދޫ، ފޮއްދޫ އަދި ލަންދޫ. މިވަގުތު އެމަނިކުފާނު ވަޑައިގެން މިވަނީ މާފަރަށް. މާފަރަށް ވަޑައިގަތުމުން ހަމަ އެރަށުން އެމަނިކުފާނަށް ހޫނު މަރުޙަބާއެއް ކިޔާފަވާއިރުގަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެރަށުގަ ވެސް ހަމަ މި ފެށުމަށް ހަމަޖެހިފައިވާ މި ބައެއް މަޝްރޫއުތައް ފައްޓަވާ ދެއްވާނެ. މި ކަންތައް ވެސް ހަމަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނެ. އެއަށްފަހުގަ އެމަނިކުފާނު އެރަށުގެ ކައުންސިލާ ބައްދަލު ކުރައްވާނެ. އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި އޭގެ އިތުރުން ހަމަ މި ބައެއް މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް ބައްދަލު ކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ރާއްޖޭގެ މިހާރު ހުރިހާ ކައުންސިލްތަކާ، ހުރިހާ ރަށު ކައުންސިލްތަކާ މިވަނީ ބައްދަލު ކުރައްވާފަ. މި ވެރިކަމުގެ މިހާ ކުރު މުއްދަތެއްގެ ތެރޭގަ ރާއްޖޭގެ މި ވެރިކަން ކުރެއްވި ބޭފުޅަކު ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ކައުންސިލްތަކާ ބައްދަލު ކުރެއްވި ފުރަތަމަ ފަހަރުކަން ހަމަ ސަރުކާރުގެ އެކި މުއައްސަސާތަކުން ފާހަގަކުރައްވާ. އަދި ރައްޔިތުން ވެސް ހަމަ އަންނަނީ މިކަމާ ގުޅިގެން ހަމަ މި ރައްޔިތުންނަށް ވެސް ވަރަށް ފައިދާ ހުރި ކަމެއް ކަމަށާ އަދި މި ވަރަށް މުހިއްމު ރައީސް ނަންގަވާފަވާ ވަރަށް މުހިއްމު ފިޔަވަޅެއްކަން ރައްޔިތުން މިދަނީ ފާހަގަކުރަމުން. މީގެ ސަބަބުން ރައްޔިތުންނަށް އެ ހުންނަ ކަންބޮޑުވުންތައް ކައުންސިލްތައް މެދުވެރިކޮށް، ރައީސާ ހިއްސާ ކުރުމަށްޓަކާ ވަރަށް ރަނގަޅު ފުރުސަތުތަކެއް ލިބިގެންދާކަން ރަށްތަކުގެ ރައްޔިތުން ހަމަ ފާހަގަކުރަމުންދޭ. މި ދަތުރުފުޅުތަކަކީ މި ރައްޔިތުންނަށް ގާތުން ރައްޔިތުންނަށް ޚިދްމަތްތައް ދިނުމަށްޓަކާ ކޮންމެހެން ކުރަންޖެހޭ ދަތުރުތަކެއްކަން ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވުމުގެ ކުރިން ވެސް ވިދާޅުވެފައި އެބަވޭ ރަށްރަށުގެ މި އެމަނިކުފާނު މިވަނީ ރަށްރަށަށް ވަޑައިގަންނަވާނެ، ހުރިހާ ރަށަކަށް ވެސް ވަޑައިގަންނަވާނެ ކަމަށް ވިދާޅުވެފަ. އަދި އެމަނިކުފާނުގެ ދައުރުގަ ރަށްރަށަށް ވަޑައިގަންނަވާނީ ވަކި ދުވަސްވަރަކާ ދިމާކޮށް ނޫންކަން ފާހަގަކުރައްވާފައި އެބަވޭ. އެހެންކަމުން ހުރިހާ ރަށެއްގެ ވެސް ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް އެ ފުރުސަތުތައް ހުރިހާ ރަށަކަށް ވެސް ދެއްވާނެ ކަމަށް މިވަނީ ވިދާޅުވެފަ. އަދި ރަށްރަށުގެ ކައުންސިލްތަކުން މާލެއަށް އައިސް ރައީސާ ބައްދަލުކުރެއްވުމަށް މީގެ ކުރިން މި ގެންގުޅުނު މި އުސޫލުތައް އެއްކޮށް ބަދަލު ކުރައްވާ، ރައީސް ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ރަށްރަށަށް ވަޑައިގެންނެވުމަށް ބޭނުންފުޅުވާކަން އެމަނިކުފާނު ވަނީ ހަމަ ވެރިކަމަށް ވަޑައިގެންނެވި ތަނާހެން ހަމަ ވިދާޅުވެފަ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގަ މިއަދު މި ފެއްޓެވި ދަތުރުފުޅަކީ މި ހަތަރު ދުވަހުގެ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގެ ތެރެއިން ނޫނު އަތޮޅުގެ 13 ރަށަކަށް ވަޑައިގަންނަވާނެ. އެއީ ނޫނު އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްކަން ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅުގަ ވަޑައިގަންނަވާ ރަށްތަކުގެ ތެރޭގަ ހެނބަދޫއާ، ހޮޅުދޫއާ، ޅޮހި، ކުޑަފަރި، ކެނދިކުޅުދޫ، ވެލިދޫ، މަނަދޫ، މަގޫދޫ، މާޅެންދޫ، މާފަރު، މިލަދޫ، ފޮއްދޫ އަދި ލަންދޫ ހިމެނޭ. ދެން ހަމަ މިހާރު މި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ކަވަރޭޖް ގެނެސްދެމުން ދާއިރުގަ، ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މާފަރަށް ވަޑައިގެންފަ. މީ މި ދަތުރުފުޅުގެ ފުރަތަމަ ރަށް. މާފަރަށް ވަޑައިގެންނެވުމާއެކު އެމަނިކުފާނަށް ހަމަ ހޫނު މަރުޙަބާއެއް ކިޔާފަވާއިރުގަ، ދެން މި ރަށުގަ ކުރިއަށްދާނެ ހަރަކާތަކީ މާފަރުގަ އަލަށް އިމާރާތްކުރެވޭ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އަޅުއްވައިދެއްވުން. ފުލުހުންގެ މަރުކަޒަކީ މި ކޮންމެ ރަށެއްގަވެސް މި އެޅުމަށްޓަކާ ރައީސް ނިންމަވާފަވާ މި ރައީސްގެ ތަޞައްވުރެއްކަން ފާހަގަކޮށްލެވޭ. އެއީ ހުރިހާ ރަށެއްގަވެސް ފުލުހުންގެ މަރުކަޒުތައް ޤާއިމް ކުރެވިފަ ހުންނަން ޖެހޭނެ ކަމަށް ސަރުކާރުން ޤަބޫލު ކުރައްވާ. އެގޮތުން މި ފުލުހުން ވެސް މިވަނީ މި ވަރަށް މުހިއްމު ކަމެއްކަން ފާހަގަކުރައްވާ. އަދި މީގެ ސަބަބުން މި ރާއްޖޭގެ މި ފުލުހުންގެ ޚިދުމަތަށް ނުކުންނަ މި ޒުވާނުންގެ އަދަދު އިތުރުވެ، ވަޒީފާގެ ފުރުސަތުތައް ވެސް އިތުރުވެގެން ދާނެކަން މިވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން މިހާރުވެސް ހަމަ މިކަމަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުން އަންނައިރުގަ މިއަހަރުގެ ނިޔަލަށް ގާތްގަނޑަކަށް ހުރިހާ ރަށެއްގަވެސް ފުލުހުންގެ މަރުކަޒުތައް ޤާއިމްކުރުމުގެ މަސައްކަތްތައް ފެއްޓެވުމަށް މިވަނީ ނިންމަވާފަ. މިއާއެކު މި ދައުރުގެ ތެރޭގަ ހުރިހާ ރަށެއްގަވެސް ހަމަ މި ފުލުހުންގެ މަރުކަޒުތައް ޤާއިމް ކުރެވޭނެ ކަމަށް ސަރުކާރުން ވެސް އަދި ފުލުހުން ވެސް ހަމަ ވިދާޅުވަމުން އަންނަކަން ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅުގެ ތެރެއިން ރައީސް ހަމަ ހުރިހާ ރަށަކަށް ވަޑައިގެން އެ ރަށްރަށުގެ ރައްޔިތުންނާ އަދި ކައުންސިލްތަކާ ބައްދަލުކުރައްވާނެ، މީގެ އިތުރުން ހަމަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކާ މި ރަށްރަށުގެ މި ބައެއް މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. މި ދަތުރުފުޅަކީ މި ރައްޔިތުންގެ ޚިޔާލު ހޯދުމަށްޓަކާ ނޫނީ ހަމަ ރައްޔިތުން ތަރައްގީގެ ޕްލޭންގަ ރައީސުލްޖުމްހޫރިއްޔާ ގެންގުޅުއްވާ ޤައުމީ ތަރައްގީގެ ޕްލޭންގަ ރައްޔިތުންގެ ޚިޔާލު ހޯދުމަށްޓަކާ ނޫނީ ހަމަ ރައްޔިތުންގެ ބަސް އޭގެ ހިމެނުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. މީގެ ސަބަބުން މި ކައުންސިލްތަކަށް އެ ރަށްރަށުގަ ކުރިއަށް ގެންދަން ބޭނުންވާ މަޝްރޫޢުތަކާ ގުޅޭ ކަންކަމާ އަދި މީގެ އިތުރުން މިހާރު ރަށްރަށަށް ދިމާވެފައިވާ ދަތިތަކާ ގުޅޭ މައުލޫމާތުތައް ރައީސާ ސީދާ ހިއްސާ ކުރެވުމުގެ ފުރުސަތު ލިބިގެން އެބަދޭ. މި ސަރުކާރަކާ ރަށްރަށުގެ ކައުންސިލްތަކާ މިހާ ކައިރިކޮށް މަސައްކަތް ކުރަން ލިބޭ ވަރަށް މުހިއްމު ފުރުސަތެއްކަން ކައުންސިލްތަކުން ވެސް މި ފާހަގަކުރައްވާ. އެހެންކަމުން މިފަދަ ދަތުރުތަކަކީ މި މުހިއްމު ދަތުރުތަކެއްކަން ސަބަބުން ރަށްރަށުގެ ތަކުން ފާހަގަކުރޭ. އެގޮތުން މި ދަތުރުފުޅުތަކުގަ ރައީސާ އެކު މި ރައީސްގެ އަރިހުގަ މި ވަޒީރުންގެ މަޖިލީހުގެ ބައެއް ވަޒީރުންނާ އަދި ކުންފުނިތަކުގެ އިސްވެރިން ވެސް ބައިވެރިވަޑައިގަންނަވާ އިރުގަ، މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ރަށްރަށުގަ ހުންނަ ކަންތައްތައް ރައީސާ ހިއްސާ ކުރެއްވުމުން ވަގުތުން އެ ކަންތައްތަކަށް އެ ދެވެން އޮތް ހައްލަކާ އަދި މި އެ މަސައްކަތްތައް ކުރިއަށް ގެންދިޔުމަށް ހަވާލުކުރަން ޖެހޭ މި އިދާރާއަކާ ނުވަތަ ވުޒާރާއަކާ އެ މަސައްކަތްތައް ހަވާލު ކުރެވިގެން ދާކަން ހަމަ ފާހަގަކޮށްލެވޭ. މި މަޝްވަރާތަކުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ މީގެ ކުރިން ވެސް ހަމަ ރައީސް މިގޮތަށް ވަޑައިގެން ރާއްޖޭގެ ހުރިހާ ރަށްތަކުގަ މިގޮތަށް ހުންނަ މި މުހިއްމު ކަންތައް ރާއްޖޭގެ ތަރައްގީގަ ރައްޔިތުންގެ ކޮންމެ ރަށެއްގެ ވެސް ކޮންމެ ރައްޔިތެއްގެ ވެސް ބަސް މުހިއްމު ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފާހަގަކުރައްވާފަ. އެހެންވެ އެމަނިކުފާނުގެ ދަތުރުފުޅުގެ ތެރެއިން ރަށްރަށުގެ ކައުންސިލްތަކާ ބައްދަލު ކުރައްވާ އެ މައުލޫމާތުތައް މި އެއްކުރައްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ނޫނު އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ މި ދަތުރުފުޅަކީ ވެސް މިގޮތަށް ރައްޔިތުންގެ ޚިޔާލު ހޯދުމަށްޓަކާ ނޫނިޔާމު ކައުންސިލްތައް މެދުވެރިކޮށް، ރައްޔިތުންގެ އެ ހުންނަ ކަންބޮޑުވުންތައް ހިއްސާކުރުމުގެ ފުރުސަތުތައް ދެއްވުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުތަކަށް އެމަނިކުފާނު މި ބޭނުންކުރައްވަނީ، އެމަނިކުފާނު މި ދަތުރުފުޅުގަ މި ނޫނަތޮޅަށް މި ފެއްޓެވި ދަތުރުފުޅުގަ ޖުމްލަ 13 ރަށަކަށް ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. އެއީ ހެމަދޫއާ، ހޮޅުދޫއާ، ޅޮހި، ކުޑަފަރި، ކެނދިކުޅުދޫ، ވެލިދޫ، މަނަދޫ، މަގޫދޫ، މާޅެންދޫ، މާފަރު، މިލަދޫ، ފޮއްދޫ އަދި ލަންދޫ. މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މި ހުރިހާ ރަށެއްގެ ވެސް ކައުންސިލްތަކާ ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި މީގެ އިތުރުން މި ކައުންސިލްތަކު މި އެ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރައްޔިތުންގެ ހާލު ބެއްލެވުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަމުން ގެންދަވާ މި ދަތުރުފުޅަކީ މިގޮތަށް ސިލްސިލާ ދަތުރުފުޅުގެ ތެރެއިން ދެވަނަ މި އަލުން ފައްޓަވައިގެން ކުރިއަށް ގެންދަވާ ދަތުރުފުޅެއްކަން ފާހަގަކޮށްލެވޭ ގޮތުން ފުރަތަމަ މި ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ރާއްޖޭގެ ހުރިހާ ރަށަކަށް މިހާރު ވަނީ ހުރިހާ ރަށެއްގެ ކައުންސިލްތަކާ އެމަނިކުފާނު މިވަނީ ބައްދަލު ކުރައްވާފަ. އެއީ ހަމަ މި އަތޮޅުގެ ބައެއް ރަށްތަކަށް ވަޑައިގެން އެ ރަށްތަކަށް ކައުންސިލްތައް ވެސް މި އެ ރަށްތަކުން އެހެން ރަށްރަށުގެ ކައުންސިލްތަކާ ވެސް ބައްދަލު ކުރައްވާ. އެ ރަށްތަކުގެ ހުރި، އެހެންކަމުން ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ވެސް ކައުންސިލްތަކާ ބައްދަލު ކުރެއްވި. ރާއްޖޭގެ ހުރި ހުރިހާ ރަށެއްގެ ވެސް މި ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް ރައީސާ ހިއްސާ ކުރެވިފަ މިވަނީ. އެމަނިކުފާނު މިހާރު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅަކީ މިގޮތަށް ކުރައްވާ ސިލްސިލާގެ ދެވަނަ ދަތުރުފުޅުކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މިއަހަރުގެ ތެރޭގަ އެމަނިކުފާނު މި ދަތުރުފުޅުތައް ފައްޓަވާފަ ވާއިރުގަ މިއަހަރު އެމަނިކުފާނު މިވަނީ ތިން އަތޮޅަކަށް މިހާތަނަށް ދަތުރު ކުރައްވާފަ. އެއީ ހުވަދުއަތޮޅާ، ރާއަތޮޅާ އަދި ދާލުއަތޮޅާ. މިހާރު އެމަނިކުފާނު ދަތުރު ފައްޓަވާފަ މިވަނީ ނޫނު އަތޮޅަށް. ނޫނު އަތޮޅުގެ 13 ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަންނަވާނެ. މި 13 ރަށަކީ ވެސް ނޫނު އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ފާހަގަކޮށްލެވޭ. މި ރަށްތަކުގެ ކައުންސިލްތަކާ ބައްދަލު ކުރައްވާ އަދި މީގެ އިތުރުން ހަމަ ރަށްރަށުގަ ކުރިއަށް ގެންދަން ހުރި ތަރައްގީގެ އެކި މަޝްރޫއުތަކުގެ ފެއްޓެވުން ވެސް ފައްޓަވާ ދެއްވުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. އެގޮތުން ހަމަ ބައެއް ރަށްރަށުގެ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ މަސައްކަތްތައް ފެއްޓެވުމަށް މިވަނީ ހަމަޖެހިފަ. މިވެސް ރާއްޖޭގެ ރައްޔިތުންގެ ދުޅަހެޔޮކަމަށް ވަރަށް މުހިއްމު މަސައްކަތެއްކަން ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. އަދި ޒުވާނުންނަށް ރަށްރަށުގަ ފުރުސަތުތައް ފަހިކޮށްދެވުމަށްޓަކާ މިފަދަ މަޝްރޫއުތައް ކޮންމެ ރަށެއްގަ ވެސް ކުރިއަށް ގެންދަން ޖެހޭކަން ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމުން ރެކްރިއޭޝަންއާ އަދި ފިޓްނަސްގެ މި އެކި އެކި މަޝްރޫއުތައް ރާއްޖޭގެ ހުރިހާ ރަށެއް، ރާއްޖޭގެ އެކި ރަށްރަށުގަ ހަމަ މިހާރު ވެސް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. އަދި އެފަދަ އެކި އެކި މި މަސައްކަތްތައް މިހާރު ފެއްޓެވުމަށް މި ދަތުރުފުޅުގެ ތެރެއިން ވެސް މިވަނީ ހަމަޖެހިފަ. އަދި މީގެ އިތުރުން ޕޮލިސް ޕޯސްޓް ޤާއިމްކުރުމުގެ މަސައްކަތް ވެސް ފައްޓަވާ ދެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އެގޮތުން ހަމަ ނޫނު މާފަރުގަ ވެސް އެމަނިކުފާނު މިވަނީ މި ޕޮލިސް ޕޯސްޓް ގާއިމްކުރުމުގެ މަސައްކަތް ފެއްޓެވުމަށް ހަމަޖެހިފަ. މިހާ ހިސާބުން އަޅުގަނޑު މި ދަތުރުފުޅުގެ އިތުރު މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ ނިއުސް ޓީމު މުއާޒާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިއަދު މަޑު ދެކުނުބުރީގެ ރަށްރަށަށް ފައްޓަވާ ދަތުރުފުޅެއް މިއަދު މި ފެއްޓެވި. މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި އަތޮޅުގެ 13 ރަށަށް ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. މިގޮތުން އެމަނިކުފާނު އެންމެ ފުރަތަމަ މި ވަޑައިގަތީ މި އަތޮޅުގެ މާފަރަށް. އަދި މާފަރަށް ވަޑައިގެން ރައީސުލްޖުމްހޫރިއްޔާ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަށުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ބައެއް މަޝްރޫއުތައް ފެއްޓެވުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ރަށްރަށަށް ވަޑައިގެން ރަށްރަށުގެ ރައްޔިތުންނާ އަދި ކައުންސިލްތަކާ ބައްދަލުކުރައްވާ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ރާވާފައިވާ ކަންކަމާ ގުޅޭގޮތުން މަޝްވަރާ ކުރައްވާ، އެކަމުގަ ދިމާވާ ދަތިތައް އޮޅުންފިލުވާ، އެކަންކަމުގަ ފުރިހަމަ ހައްލެއް ހޯއްދަވާ ދެއްވުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ތަރައްގީގެ ތަޞައްވުރުގަ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ވަރަށް މުހިއްމު މަޝްރޫއުތަކެއް އެބަހުރި. އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގަ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ވަރަށް މުހިއްމު. އެހެންކަމުން ރައްޔިތުން ބޭނުންވާ ގޮތަށް އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ސަރުކާރުން ވަރަށް ޚާއްޞަ އަހައްމިއްޔަތުކަމެއް ދެއްވާ. އަދި ރަށްރަށަށް ރައީސުލްޖުމްހޫރިއްޔާ ސިލްސިލާ ގޮތެއްގަ ދަތުރުފުޅުތައް މި ފައްޓަވަނީ ވެސް ރައްޔިތުންގެ ތަރައްގީއަށް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ މަޝްރޫއުތައް އެގޮތުގަ ކުރިއަށް ދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވުމަށްޓަކާ. އަދި މި ދައުރުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ އަމާޒު ހިއްޕަވާފަ ވަނީ ކޮންމެ ރަށަކަށް ވެސް ދެ ފަހަރު ވަޑައިގަތުމަށް. ނަމަވެސް އަޅުގަނޑުމެންނަށް މިހާތަނަށް ފެނި ފެނުމުގަ ފާހަގަކޮށްލެވޭ ބައެއް ރަށްރަށަށް އެމަނިކުފާނު އެއަށްވުރެ ވެސް އިތުރަށް ވެސް ހަމަ ވަޑައިގެންފައިވާކަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރޭ މީގެ ކުރިން ވެސް ވަނީ ވަރަށް ގިނަ އަތޮޅުތަކަށް ވަޑައިގެން، ވަރަށް ގިނަ ރަށްރަށަށް ވަޑައިގެންފަ، އަދި ރައްޔިތުންނާ ވެސް ބައްދަލުކުރައްވާފަ، އަދި ރާއްޖޭގެ އައިކަންކަން ހުރިހާ ކައުންސިލްތަކާ ވެސް، އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ވެސް އެމަނިކުފާނު ވަނީ ބައްދަލުކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މިއަދު ހަތަރު ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވޭ. އެގޮތުން މާފަރުގެ އިތުރުން ދެން އެމަނިކުފާނު ވަޑައިގަތުމަށް ހަމަޖެހިފައިވަނީ ހެނބަދޫ، ކެނދިކުޅުދޫ އަދި މަނަދޫއަށް. މި ހުރިހާ ރަށަކަށް ވެސް ވަޑައިގެން ކައުންސިލްތަކާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލުކުރުމަށް ވަނީ ހަމަޖެހިފަ. އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލައިގެން މިހުރީ ނޫނު މާފަރުގަ. މާފަރު އަޅުގަނޑު މަޑުކޮށްލައިގެން މިހިރި ސަރަހައްދަކީ މި ރަށުގަ ތަރައްގީކުރުމަށް ހަމަޖެހިފައިވާ ޕޮލިސް ސްޓޭޝަން ތަރައްގީކުރުމަށް ނުވަތަ އިމާރާތްކުރުމަށް ހަމަޖެހިފައިވާ ސަރަހައްދު. މި ދައުރުގެ ތެރޭގަ ޚާއްޞަގޮތެއްގަ މި އަހަރު ނިމުމުގެ ކުރިން ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ޕޮލިސް ސްޓޭޝަން ގާއިމް ކުރުމަކީ ސަރުކާރުން އަމާޒުހިފާފައިވާ ކަމެއް. އަދި ރައްޔިތުންނަށް އަމާން ރައްކާތެރި މާހައުލެއް މުޖުތަމަޢެއް ގާއިމް ކޮށްދިނުމަށްޓަކާ، އެ ކަށަވަރުކަން ރައްޔިތުންނަށް ގާއިމް ކޮށްދިނުމަށްޓަކާ، މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ފެށުމަށްޓަކާ ސަރުކާރުން މަސައްކަތް ކުރަމުން ގެންދޭ. އެގޮތުން މިހާރުގެ މިހާތަނަށް ވެސް މީގެ ކުރިން ޚިދުމަތް ނުފެށިފައިވާ ބައެއް ރަށްރަށުގަ ވަނީ ފުލުހުންގެ ޚިދުމަތް ފަށާފަ. އަދި ފުލުހުންގެ ޚިދުމަތް ގާއިމްވެ، އަދި ނަމަވެސް ޕޮލިސް ސްޓޭޝަންތައް ނެތި ރައްޔިތުންގެ ބައެއް ތަންތަނުގަ ޚިދުމަތް ދެމުން އަންނަ މި ރަށްރަށުގަ ވެސް ޚާއްޞަ ޕޮލިސް ސްޓޭޝަންތައް ގާއިމް ކުރުމުގެ މަސައްކަތްތައް ސަރުކާރުން ކުރަމުން އެބަ ގެންދޭ. މިގޮތުން މާފަރުގަ ވެސް ޕޮލިސް ސްޓޭޝަން މި ސަރަހައްދުގަ ގާއިމްވެގެން ދާނެ. އަދި މާފަރަށް ބަލާލާއިރުގަ މާފަރަކީ ސަރުކާރުގެ ތަރައްގީގެ އެޖެންޑާގަ ވަރަށް މުހިއްމު ރަށެއް. މި ރަށަކީ ބައިނަލްއަގުވާމީ އެއާޕޯޓެއް އޮތް ރަށަކަށް ވީހިނދު އަދި މި އަތޮޅަކީ ވެސް ފަތުރުވެރިކަން ވަރަށް ބޮޑަށް ފުޅާވެ ތަރައްގީވަމުން އަންނަ ރާއްޖޭގެ އެންމެ އަގުބޮޑެތި ނުވަތަ އެންމެ މަތީ ފަންތީގެ ގެސްޓް ހައުސްތަކާ އަދި ރިސޯޓްތައްވެސް މި އަތޮޅުގަ އޮތުމާ އެކީގަ މި މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓް އެންމެ ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަށް ޚާއްޞަ މަޝްރޫއެއް ކުރިއަށް ގެންގޮސް މިހާރު މިވަނީ އެ މަޝްރޫއު ނިންމާ އިފްތިތާޙް ކޮށްފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މާފަރަށް މި ވަޑައިގެން އެމަނިކުފާނު އެންމެ ފުރަތަމަވެސް އިފްތިތާޙް ކޮށްދެއްވުމަށް މި ބައިވެރިވެވަޑައިގަންނަވަނީ މާފަރު ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމުގެ މި ރަސްމިއްޔާތުގަ. އަދި ބިންގާ އަޅުއްވާދެއްވުމަށް ހަމަޖެހިފަ މިވަނީ ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާން. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ވަޒީރުންގެ ވަފްދެއްވެސް ބައިވެރިވެވަޑައިގަންނަވާ. އަދި މި ސަރަހައްދަށް ބަލާލާއިރުގަ ދާޚިލީ ސަލާމަތާ ބެހޭ ވަޒީރުގެ އިތުރުން ކަމިޝަނަރ އޮފް ޕޮލިސް އިސްމާއިލް ނަވީން ވެސް މި ރަސްމިއްޔާތުގަ އަދި ފުލުހުންގެ މަރުކަޒު އިމާރާތް ކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ބައެއް ރަށްރަށުގަ އާ މަޝްރޫއުތައް އެބަ ފައްޓަވާދެއްވާ އަދި ނިމިފަ ހުރި ބައެއް މަޝްރޫއުތައް އިފްތިތާޙް ކުރުން ވެސް ކުރިއަށް ގެންދަވާނެ. އަދި މި ފާއިތުވެގެން ދިޔަ މުއްދަތުގެ ތެރޭގަ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ރާވާފައިވާ މުހިއްމު މަޝްރޫއުތަކެއް ވަނީ ނިމިގެން ގޮއްސަ. އެ މަޝްރޫއުތައް އެމަނިކުފާނު މި އިފްތިތާޙު ކޮށްދެއްވަނީ. އަދި އެމަނިކުފާނުގެ ތަރައްގީގެ ތަޞައްވުރުގަ ރަށްރަށުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ މަޝްރޫއުތައް ފެށުމުގެ ރަސްމިއްޔާތުގަ ވެސް އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ މި ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރާ ސަރަހައްދަށް ވަޑައިގެންފަ. މިހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މި ރަސްމިއްޔާތުގެ ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލްފާޟިލް ޢަލީ އިޙްސާން، ކަމިޝަނަރ އޮފް ޕޮލިސް އިސްމާޢީލް ނަވީން، ނޫން މާފަރު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު އަދުނާން، މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީގެ މެނޭޖިން ޑިރެކްޓަރ، ޑެޕިއުޓީ ކަމިޝަނަރ އޮފް ޕޮލިސް، ރިޓަޔާޑް އަޙްމަދު ސައުދީ، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިންނާ ނޫނު މާފަރުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ދިވެހި ފުލުހުންގެ ޚިދުމަތް ދިނުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތުގެ ތެރެއިން ނޫނު މާފަރުގަ ފުލުހުންގެ މަރުކަޒު ޤާއިމް ކުރުމުގެ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބޭއްވޭ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާ ފުލުހުންގެ މަރުކަޒުގެ މަސައްކަތް ރަސްމީކޮށް ފެށިގެންދާ މި ތާރީޚީ ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ އެންމެހާ ޙާޟިރީންނަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ ކޮންސްޓަބަލް ޢާއިޝަތު ހަޝްމާ. މި ރަސްމިއްޔާތު ހުށަހަޅާ ދެނީ އަޅުގަނޑު ކޮންސްޓަބަލް އަޙްމަދު ޝިފާޢު. އެންމެހާ ޙާޟިރީން، މި ރަސްމިއްޔާތުގެ އެންމެ ޚާއްޞަ ނަންބަރު ކަމަށްވާ ނޫނު މާފަރުގަ އަޅާ ފުލުހުންގެ މަރުކަޒުގެ މަސައްކަތް ރަސްމީކޮށް ފައްޓަވާ ދެއްވާ، އަދި ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އަޅުއްވާ ދެއްވުމަށްޓަކާ، މިނިސްޓާ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ، އަލްފާޟިލް ޢަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަރިހުގަ ކަމިޝަނާ އޮފް ޕޮލިސް އަދި ނޫނު މާފަރު ކައުންސިލްގެ ރައީސް ވަޑައިގެން ދެއްވުން އެދެން. ނޫނު މާފަރުގަ ތަރައްގީ ކުރެވޭ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ފެށިގެން މިދަނީ. މި މަސައްކަތް މި ފައްޓަވާ ދެއްވަނީ ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު ޢަލީ އިޙްސާން. ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ކުރިއަށް ގެންދިއުމަކީ ސަރުކާރުން ވަރަށް ބޮޑަށް އިސްކަމެއް ދެއްވާ ކަމެއް. އެގޮތުގެ މަތިން ކުރިއަށް ގެންދާ ޚާއްޞަ މަޝްރޫޢެއް މި މަޝްރޫޢަކީ. އަދި ބިންގާ އަޅުއްވާ ދެއްވުމަށް ފަހު މިހާރު ކުރިއަށް މި ދަނީ އަމަލީ މަސައްކަތް ފެއްޓުން. މިގޮތުން މި އިމާރާތުގެ އަމަލީ މަސައްކަތް އަދި ކޮންކްރީޓް މަސައްކަތް މި ވެސް މި ފައްޓަވާ ދެއްވަނީ ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު ޢަލީ އިޙްސާން. އަދި މިއަދު މި މާފަރަށް ވަރަށް ތާރީޚީ ދުވަހެއް. އަދި މާފަރުގަ ފުލުހުންގެ މަރުކަޒު ގާއިމްވެގެން ދިޔުން އަދި އެކަމުގެ އަމަލީ މަސައްކަތް ފެށިގެން ދާ ދުވަސް. ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން މާފަރުގަ މި ޚިދުމަތް ފުޅާވެގެން ދިޔުމަކީ މާފަރުގެ ރައްޔިތުންނަށް ލިބިގެންދާނެ ކުރިއެރުމެއް. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު މި ނިމުނީ. ހުރިހާ ބޭފުޅުންނަށްވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި އަޅުގަނޑުމެން މި ގެނެސްދިނީ ނޫނު މާފަރުގެ ފުލުހުންގެ މަރުކަޒުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ވަގުތު. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ ބައިވެރިވެވަޑައިގެންފަ. ކުރިއަށް އޮތީ މިރަށުގެ ރައްޔިތުންނާ ކައުންސިލާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވުން. ތިބޭފުޅުންނާ ހަމައަށް އެކަމުގެ ކަވަރޭޖުވެސް ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ މުއާޒް. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ދެން މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫނު އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ނޫނު މާފަރަށް ވަޑައިގެން އެރަށުގެ ޕޮލިސް ޕޯސްޓް ގެ ބިންގާ އެކި އެކި މަޝްރޫޢުތައް ފައްޓަވާ ދެއްވުމަށް މިވަނީ ހަމަޖެހިފައި. ގޮތުން ނޫނު މާފަރުގަ މި ވަޑައިގަންނަވާ މި އިސް ބޭފުޅުންގެ ތެރޭގަ ހަމަ މި ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު ޢަލީ އިޙްސާނާ، ޞިއްޙީ ވަޒީރު ޢަބްދުﷲ ނާޒިމާ، އަދި މި ކުޅިވަރާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢުއާ، ތިމާވެއްޓާ ފަތުރުވެރިކަމާ ބެހޭ ވަޒީރު ޠާރިޤް އިބްރާހިމާ، ތަޢުލީމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢުއާ، ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް ޢުމަރާ، އަދި ގެދޮރުވެރިކަމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް ވެސް ހިމެނިވަޑައިގަންނަވާ ކަން ފާހަގަކޮށްލެވޭ. އޭގެ އިތުރުން ހަމަ އަޅުގަނޑުމެން ފެނިގެން މިދިޔައީ ހަމަ މި ކޮމިޝަނަރ އޮފް ޕޮލިސް އިސްމާ ނަވީން މި ޕޮލިސް ޕޯސްޓްގެ މި ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންނެވި މަންޒަރު އަދި އެމްޓީސީސީގެ ސީއީއޯ އަދި އެމްޑީ މި ޑެޕިއުޓީ ރިޓަޔަރޑް އަޙްމަދު މި ސައުދީ ވެސް މިވަނީ ބައިވެރިވެވަޑައިގެންފަ. އަދި މި ދަތުރުފުޅަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ރާއްޖޭގެ ރައްޔިތުންނާ ގާތުން ބައްދަލުކުރުމަށް، ރަށުގެ ރައްޔިތުންނާ ގާތުން ބައްދަލުކުރުމަށްޓަކާ ކުރިއަށް ގެންދަވާ ދަތުރުފުޅެއްކަން ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގަ މި ނޫނު އަތޮޅަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ޖުމްލަ 13 ރަށަކަށް ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. އެގޮތުން މިއަދު ހަތަރު ރަށަކަށް ވަޑައިގަންނަވާނެ. އެންމެ ފުރަތަމަ ވަޑައިގެންފަ މިވަނީ ނޫނު މާފަރަށް. މާފަރުގަ ދެން އެމަނިކުފާނު ރަށު ކައުންސިލާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަށް ބައްދަލުކުރައްވާނެ. އެއަށްފަހުގަ މި ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރައްޔިތުންގެ ހާލު ބެއްލެވުމަށް މިވަނީ ހަމަޖެހިފަ. ދެން އެއަށްފަހުގަ ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަ މިވަނީ ނޫނު ހެނބަދޫއަށް. އަދި އެއަށްފަހުގަ ކެނދިކުޅުދޫއާ މަނަދޫއަށް ވެސް ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. މި ރަށްރަށުގެ ރައްޔިތުންނާ ވެސް ބައްދަލުކުރައްވާ އަދި ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ވެސް ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. މި ދަތުރުފުޅުގަ ޖުމްލަ 13 ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަންނަވާނެ. އެއީ ހެނބަދޫއާ، ހޮޅުދޫއާ، ޅޮހި، ކުޑަފަރި، ކެނދިކުޅުދޫ، ވެލިދޫ، މަނަދޫ، މަގޫދޫ، މާޅެންދޫ، މާފަރު، މިލަދޫ، ފޮއްދޫ އަދި ލަންދޫ ކަން ފާހަގަކޮށްލެވޭ. މި ހުރިހާ ރަށެއްގެ ވެސް ކައުންސިލްތަކާ ބައްދަލު ކުރައްވާ، ރަށުގެ ތަރައްގީއަށް ކުރެވެން ހުރި ކަންތަކާ ގުޅޭގޮތުން މަޝްވަރާ ކުރެވުމަށް މިވަނީ ހަމަޖެހިފަ. މި ދަތުރުފުޅުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރުކާރުން މި ކުރިއަށް ގެންދާ ތަރައްގީގެ އެކި އެކި މަޝްރޫއުތައް ފައްޓަވާ ދެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އެގޮތުން ބައެއް ރަށްރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތަކުގެ މަސައްކަތްތައް ވެސް ފައްޓަވާނެ. އަދި ޕޮލިސް ޕޯސްޓް ގާއިމްކުރުމުގެ މަސައްކަތް ވެސް ފެއްޓެވުމަށް މިވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން ހަމަ ސްކޫލްތަކާ ސިއްހީ ޚިދްމަތްދޭ މަރުކަޒުތަކުގެ ކުރިއެރުމަށް ސަރުކާރުން މި ރާއްވަވައިގެން ކުރައްވަމުން އަންނަ މަސައްކަތްތައް ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ފައްޓަވާ ދެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. މި ރަށްރަށުގެ ރެކްރިއޭޝަން އަދި ފިޓްނަސްގެ މަސައްކަތްތަކަކީ މި ރަށުގެ ރައްޔިތުންގެ ދުޅަހެޔޮކަމަށް ވަރަށް މުހިއްމު މަސައްކަތެއް ގޮތުގަ ސަރުކާރުން ފާހަގަކުރައްވަނީ. އަދި މި ދުޅަހެޔޮ މުޖްތަމައެއް ބިނާކުރުމަށްޓަކާ މިފަދަ މަޝްރޫއުތަކަކީ ކޮންމެ ރަށެއްގަ ވެސް ކުރިއަށް ގެންދަން ޖެހޭ މަޝްރޫއެއް ގޮތުގަ ސަރުކާރުން ސިފަކުރައްވަނީ. އެހެންކަމުން ވަރަށް ގިނަ ރަށްތަކުގަ މިހާރުވެސް ހަމަ މިފަދަ އެކި އެކި މަސައްކަތްތައް ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. އަދި ކުރިއަށް އޮތް ތަނުގަ ވެސް މިފަދަ ތަފާތު އެކި އެކި މަޝްރޫއުތައް ރަށްރަށުގަ ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ ވަނީ. އަދި މީގެ އިތުރުން ހަމަ މި ސްކޫލްތަކާ ސިއްހީ ޚިދްމަތްދޭ ތަންތަނުގެ ފެންވަރު މި އިތުރު ކުރުމަށް ތަފާތު އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަކީ ވެސް މި ސަރުކާރުން ވަރަށް މުހިއްމު އިސްކަމެއް ދެއްވައިގެން ކުރައްވަމުން އަންނަ ކަމެއް ކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މިފަދަ ޚިދުމަތްތަކަށް މި ބަރޯސާވެފަވާ މިންވަރު މި ވަކި ތަނަކަށް މި ބަރޯސާވެފަވާ މިންވަރު ކުޑަކުރުމަށްޓަކާ، ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް މިފަދަ ޚިދުމަތްތައް އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ ސަރުކާރުން އަންނަނީ މަސައްކަތް ކުރައްވަމުން. އަދި މީގެ އިތުރުން ހަމަ ފާހަގަކޮށްލެވޭ، ރަށްރަށުގެ މި ކައުންސިލް އިދާރާތަކުގެ މި އިމާރާތުގެ ފެންވަރު ވަރަށް ބޮޑަށް ދަށްވެފަ ވާތީވެ، އެ އިމާރާތްތައް އަލުން ތަރައްގީ ކުރުމަކީ ވެސް މި ސަރުކާރުން ވަރަށް މުހިއްމު އިސްކަމެއް ދެއްވައިގެން ކުރައްވަމުން އަންނަ ކަމެއް. އެގޮތުން މި މާފަރަކީ ވެސް މިގޮތުން ފާހަގަކޮށްލެވޭ ރަށެއް. މާފަރުގެ ކައުންސިލްގެ މި އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް ކުރިއަށް އެބައޮތް. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް އެ ރަސްމިއްޔާތު ވެސް ގެނެސްދޭނެ. އެހެންނަމަވެސް ކުޑަ ވަގުތުކޮޅަކަށް އަޅުގަނޑުމެން ދެން ބައްދަލުކޮށްލާނީ މި ރަސްމިއްޔާތާ އެއްކޮށް ކުޑަ ވަގުތުކޮޅަކަށް ފަހު.